ইরি ইরি বিন্না, তিরি তিরি গাছ আর বাড়ি বিন্না 24 হাত, আমি ওয়াজো কই। ছাড়িয়া দিলাম ডাউক চলি ফিরি খাউক, জবায় মনে কয় বাজাও, কথা মাতি না নি? কুল আউযু বিরাব্বিন নাস পড়িয়া আল্লাহর গেছে শয়তান মরদুদর গেছ থাকি ফানা চাওয়া অয়, আউযু বিল্লাহর বাদে চাওয়া অয় না নি? আল্লাযী ইউওয়াসউইসু ফি সুদুরিন নাস। আল্লাহ ওয়াসওয়াসা ডালে ই গেউন। ডালতে ডালতে গুনাহ করাইতে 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 অউ অতখান জাগা করিয়া ফাড় বানাইলে, ইখান টিল্লা অইয়া, আউয়া অইয়া, চিল্লা অইয়া, এড়িয়া, এড়াইল খোলার খোলে, একদম আটা লাগিয়া, কুনু মজার জাত লাগে না, জটা লাগি যায়। লাস্টে আমরার ভাষায় কইন মইয়ত, আমরা মুর্দা কই। আর আল্লায় তান ভাষাত কইতরা, ফাইন্নাল্লাহা তাআলা ইউহয়িল কলবাল মাইয়িতা, হাদিস দ্বারা, এটা আল্লাহর আলফাজ এবং নবীর আলফাজ। নবীজি আর আল্লায় বেশকম অখানউ আর কি। আর নবীজির মুখে দিয়া সম্মান, মান সম্মানর মাত মাতিয়ার না, আল্লাহর রসুলর কথা যেটা, ইতাত সন্দেহ নাই, ডিফারেন্স অখানউ। আমি যে কই, পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান, হলকুম রোগে মারইন জিকির দুবাই মুসলমান। আউগু শীতালং সাব। কুনু এক ঘটনাত নদীত কইছলা নাও। তেউ যাইন যততা করি পড়াশুনা, অউ অগে সাপ্লাই দেয় পেটে, পিঠ বায় বাইয়া আইয়া হলকুম মানা অখান, অউ অখান আমি গাই, বাদ কুন্তা নাই। পেট রোগেতে আঞ্জন মাঞ্জন, পিঠ রোগেতে টান, হলকুম রোগে মারইন জিকির দুবাই মুসলমান, দিবাই মুসলমান। নবীজিয়ে যততা কইন, ইতা কথা সারা আল্লাহর। মাত বুঝাইতাম পারছি নি? ফার্সি ভাষায় শের পড়িয়া কইরাম, গুফতায়ে উ, গুফতায়ে উ, অউ উ মানে হুজুররে দেখাইয়া কইয়ার, মুহতামিম সাবরে, প্রিন্সিপালরে। গুফতায়ে উ মানে এইন যেতা কইন, নবীজির কথা, শাইরে কইতরা। গুফতায়ে আল্লাহ বুয়ত মুহাম্মাদুর রাসূলুল্লাহ, কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আয় যেতা কইন। গুফতায়ে উ, গুফতায়ে আল্লাহ বুয়ত। মুহাম্মাদুর রাসূলুল্লাহ, আমিনার লাল, আব্দুল্লাহর ছেলে, আব্দুল মুত্তালিবর নাতি, আবু তালিবর ভাতিজা, যেইন মেঘর চাকারে কইছলা, মেঘর চাকার মালিকরে কইছলা, ও মেঘর চাকার মালিক, অত আসমানো মেঘ, সারা আরব জ্বলি যার, ছাগল, গরু, উট, দুম্বা ইতা মরি যাইতরা। নবীজিরে 7-8 বছরর বাইচ্চা, উজ্জা বওয়াইছইন হাতিমর সামনে, হাতিমে কাবার সামনে। আর দোয়া কররা, "আল্লাহ গো, আমরার গেছে কুনু পুঞ্জি নাই, আমরা তো মালাউ নকল, তুমারে মানি না, হাবুগুলিন বেদিন।" ও আমার ভাতিজাগুর চেহারাত সামান্য ঘাম আইছে। ও আল্লাহ, আমরার তো আর কুনু পুঞ্জি নাই, আমার অউ নাবালক অগুতার দোয়া উছিলা ধরি কইয়ার ঘাম আইছে, এক জড়ি মেঘ দেলাও রে বা, আল্লাহ আকল আছে, অউ নু মেঘর চাকায় ঘুরে। কউক্কা না সুবহানাল্লাহ। বইছইন হরমর সামনে। আর নবীজিরে অলা মুখাতব করিয়া ইশারা করি আবু তালিবে তান চাচায় কইতরা, "ওয়া আবইয়াদু ইস্তিসকাল গুমামা লিওয়াজহিহি।" হায় রে, দম নাই, হকলতা বার ঠিক আছে, এক আয়াত পড়তাম পারি না। গেছে গি রে ভাই, তো নাই, 50 বছর আর সুগারে। ও পাঞ্জাবি পিনতাম পারি না। হুজুর 17 বছর থাকি অত মারি আর বিয়ানে বিয়ানে মারইন যে। অত অসুস্থ রে, আমার বাপ ভাই অকল যেরা বাফর ওজনর ভাইয়াইন যেরা, আমি অলা অসুস্থ ভাষা দি কইবার মতো নায়। ঘুম নিদ্রা কুন্তা পয়লা বাংলাদেশ আইয়া আনলে গাল উলিতা তুপতুপা আছি। অলা মজার কয়দিনে মক্কা হরম থাকি আল্লাহর বাড়ি থাকি আইছি তো, খাইছি, দাইছি। আস্তে আস্তে, আস্তে আস্তে প্রোগ্রাম একটা একটা যেমনে বাড়িছে, বাড়িছে, আর বাড়তে বাড়তে এখন কিতা অয় জানইন নি? ওয়াজ করিয়া গিয়া বাসাত আস্তে আস্তে আল্লাহু আকবার, ফজরর আজান প্রায়। আর নায় যদি আগে গেলায়, তে ঘুমে আর করে। অউ হজরত এখানে ছিতরাইতু, কাদ আখতাইতু, হজরত আটকিয়া ফিরি গেছি। বুঝছইন? দোয়া করবা আল্লাহর। অউ অলা মাতিলে বুঝরানি, বুঝরানি আপনারা। হায় রে মজা, আমরার মমতা ব্যানার্জিয়ে ক্যালকাটার বাংলাদেশর ভারতর কয়, "খেলা হবে।" কয় না নি? ইয়া আল্লাহ, ই সময় পয়গম্বরে ইসলাম, জনাবে মুহাম্মদুর রাসূলুল্লাহ, কউক্কা সাল্লাল্লাহু। নবীজির নাম আইলে সাল্লাল্লাহু। কত মজা লাগছে। চাচায় কইতরা, "ওয়া আবইয়াদু وأبيض استسقى الغمام لوجهه، ثمام اليتامى عصمة للأرامل। লম্বা ঘটনা, আমার মওজু ইগু নায়। ও মেঘর চাকার মালিক আল্লাহ, ইস্তিসকাল গুমামা, বুখারী শরীফো এক বাবও আছে, বাবুল ইস্তিসকা, অর্থাৎ মেঘর নমাজর বাব। আমরার ভাষায় পড়া অয়, মেঘর নমাজ বন্দ পড়া অয়, সূর্য গ্রহণ, চন্দ্র গ্রহণ দিলে পড়া অয়। কইতরা, ও মেঘর চাকার মালিক আল্লারে কইতরা, এক ঝড়ি মেঘ দেও অন থাকিয়া, আমার ভাতিজাগু ঘামে মরি গেছে, মরি যার রে, বেলা বই গেছে গিয়া, জ্বলি যার বালির গরমে, তলে উপরে বালি, তান তানর গেছে কুনু পুঞ্জি নাই। আবু তালিবে তো জানইন, তৌরিতও পাইছইন, জবুরও পাইছইন, অউ এরলাগি উছিলা ধর। যেমনে দোয়া করছইন, বাদর টুকরা শেরো যাইবার আগে ডাকাইয়া মশাল ধরে হেভি বৃষ্টি, এক সপ্তাহ আরবর জমিনো মেঘ দিছে। কউক্কা সুবহানাল্লাহ। মা আমিনার চউখের, ইটা কার জরিয়া, কার কারণে? মায়ের নাম আমিনা বিবি, বুররা নানির নাম, মায়ের নামটি আমিনা বিবি, বুররা নানির নাম। সোমবারে জন্মিলেন নবী শাফিউল উমাম, বেজি দুরুদ সালাম। পাক, ইয়া আল্লাহ, কে মজমুয়া 96 মারি আইছইন বা খারাপ পাইন না, তে তুলা যাউক্কা গি না মিয়া, বাদে আইবা। লা ইলাহা ইল্লাল্লাহ, আমি তো মানে শেষ অই গেছি। কড়া ইগু থুড়া আস্তে আস্তে বাদে মিঠা অয় অইলে, এখন হজরতরে ছিতরাই দিবা, এমনেউ মেলাইলাম। বুঝছইন নি? থুড়া কষ্ট করি মজমুয়া 96, খুব সম্ভব, খুব কড়া আতর, এখন যেইন মাখি আইছইন। আলহামদুলিল্লাহ, নবীর সুন্নত আমি ডিলেট করিয়ার না, একসময় করিয়ার। তবে থুড়া আপনে একবার হুশ করো বেরোদর সুনানো শামিয়া, খাতা থইয়া যাইরায় গিয়া তলপানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। আরো মহব্বতর সাথে একবার থাকো, লা ইলাহা।